한방눈이 오고 있습니다. 제가 알기로는 금년 첫눈이라고 보는데 진짜 기분 좋습니다. 오늘은 장작 패는 기계를 친구 집에 갖다 놓고 시운전을 하는 중입니다. 지금 통나무 하나를 쪼개 봤는데 아주 큰 통나무를 지금 가질러 친구가 그 나무 싸놓은 대로 갔거든요. 그 동안에 기계를 다시 한번 작동을 해 보겠습니다. 전진, 전진, 전진. 중립, 후진. 후진했을 때는 요 센서가 감지되면 장작 길이만큼만 움직이게끔 그렇게 해놓은 상태고요. 지금 자 가져오고 있습니다. 와, 이게 나갈 수 있을래나? 한번 해봅시다. 자, 이게 잘 쪼뽀개지는 나무야, 이게, 그치? 아니, 안 뽀개진 나무도 갖고 왔으니까. 어이, 좋아. 이상 마치겠습니다.